হা নিশ্চিত এইটো অনস্বীকাৰ আছে অধিক পৰিশ্ৰম কৰিলে ইয়ে কিন্তু আমি যা পৰিশ্ৰম কৰিছো আপোনাৰ আমাৰ পৰিশ্ৰম উপ প্ৰশ্নবী লাগিব অনুচিত মোৰ যেতিয়া আকলন কাই আমি যা জোৰ লগাই অপৰ পক্ষেৰে আপোনাৰ যদি কংগ্ৰেছ আঙেল আপোনাৰ এই নিৰ্বাচন কু দেখিব সবুঠাৰ এইটো কঠিন নিৰ্বাচন আম পাখে থাকি আমাৰ জাতীয় স্তৰৰে আমাৰ চৌদ লক্ষে ইয়েপাই আই টি আমাৰ ইনকম টেক্স ডিপাৰ্টমেণ্ট কৰি আছি যে দুইশ একত্ৰিশ কোটি টকাৰ আকাউণ্ট আমাৰ ফ্ৰিজ যায় আমাৰ নিৰ্বাচন ল'ৰাপাই যথেষ্ট অৰ্থ নমে প্ৰাৰ্থী মানুহ সাহায্য সহযোগৰ হাত বঢ়াই পাৰিলো নাই আমি প্ৰাৰ্থী মানুহ ইয়ে কৰি পাৰিলো নাই কিন্তু সবুপেৰে এই যি চকিত কলা ভৰি ৰেজল্ট আপনার সমস্ত এক্সিট পোল আমার বিপক্ষে দেখাইশার এবং জাতীয় স্তরের সমস্ত এক্সিট পোল আমার বিপক্ষে দেখাইলে কিন্তু রাহুল গান্ধী পুরা স্থির ভাবে রয়ে এবং তা মতো অটল রয়েছে যে আপন চাহে মতো ঘর বাহার করেদপার মতো বেঘর করেদপার মতো সংসদ রু বাহার করে কিন্তু ভারতীয় লোক হৃদয় মতো বাহার করে পেনি আপল আজ দেখ আমার লাইটা ইয়ে যং্রেস জিতব ইন্ডিয়া

তেম সে চারিশো পার তো হলানাইনশ পেলানাই এবং আপনার আমি জনমতক স্বীকার করুছু এবং আপনার উভয় জায়গায় রাজ্যের হো এবং কেন্দ্রের হো আপোন দেখিব কংগ্ৰেছ ইণ্ডিয়া মেণ্ট সশক্ত বিৰোধীৰ ভূমিকা নিৰ্বাহ কৰিব আমি গত পাঁচ বৰ্ষে আমি ৰাজ্যৰে মুখ মুখ্য বিৰোধী দলৰ ভূমিকা গ্ৰহণ কৰোঁ মই যেতিয়া মুখ্য বিৰোধী দল কওঁ প্ৰমুখ বিৰোধী দল আপোনাৰ এটা লিগা টৰ্মল'জি যাওঁ নাই মই আপোনাক প্ৰাক্টিকা কথা কওঁ যে ভাৰতীয় জনতা পাৰ্টি হুত সংখ্যাৰে আমাৰ আগেৰে কিন্তু কংগ্ৰেছ দল সেই দল जे एकमात्र दल ओडिसा लोकंकर स्वार्थ रे ठिया आइतिला अन्य दुईटी दल दे देन बाबू आपण सुजोग दे देले प्राक्टिकल हेबा पई कांग्रेस को आगा मोदी जी शपथ नेला परे आ, के दिन परे इंडिया मेंटेन नथिबो अच्छा काई की <laughs>

चौदह आम बहुमत थी भारतीय जनता पार्टी एका कितना आम एनडीए को लेकर सरकार चलना दुईार उन्नीस में बहुमत थी तो तथापि एनडीए को सांगे नहींगल आज अल्प मतलब भारतीय जनता पार्टी एका कि आम एनडीए ना लड़ी एनडीए को सांग दुई एकानबे स्वाधीन फ्वादीन मिसले आम तीन सौ प्लस एवं आगामी दिन में एनडिया मेट भांग बहु छोट दल एनडीए रिश्वे કંંગ્રસ જોડથે પહંચુગે સેટ્પ પહંચુગે. સ્ંંંદુ દે સ્ંદે સ્ંંદે સ્ંરણે. સ્ંંદે સ્ંદે ଆପଣଙ୍କ ଆପଣଙ୍କ ଭିତରେ ଯୋଉ ଅହଙ୍କାର ଯଦି ନଥିଲା ଆପଣ ଗୋଟିଏ କଥାରୁ ଆପଣ ସ୍ପଷ୍ଟ ବାହାରି ନିଅନ୍ତୁ ନା

नुण। नुण। राम मंदिर निर्माण भारतीय जनता पार्टी जनसंघ रो आरंभ करी आज पर्यन्त संघर्ष करी आसतिले मोदी जी मोदी जी निर्माण और दायित्व थिला ये धीरे मंदिर प्रश्न भी आयो जे कांग्रेस रो कैंडिडेट है मैडम अयोध्या प्रसंग हो बा राम मंदिर रो प्रसंग ई काम देइनी अयोध्या प्रसंग राम मंदिर राम मंदिर नहीं भारतीय जनता के राजनीति करनी राम मंदिर हम उनको लाएंगे

আমি আমরা जहां চাইলে ভোটার কো চাইলে আমরা প্রভাবিত করি এপরে ওড়িশার তা আমর কেবে নথিলা ধর্ম নথিলা কি জাতি রকম দড়া জনতা জনার্দন সব সময় আগরে থান্তি এবং अनेकाংশে সাইलेंट ভোটার বি কামাল করந்தி 2024 রে তার গটে জবরদস্ত উদাহরণ দেখিবাকু মিলা